นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะติปิสัพพะคะวะอะระหังสัมปุทธโธปุทธังนะมัสสามิสวาคาโตภะคะวะตาธัมโมมังนะมัสสามิสุปะเดปันโนภะคะวะโตวะกะสังโฆสังฆังวันติมิខ្ញុំព្រះករុណាសូមកំបងអាន់ជេលីនមាសការអូនកាយក្រាបថ្វាយបង្គំចំពោះប្រជុំ3នៃព្រះរតនត្រ័យទាំង3មានព្រះពុទ្ធព្រះធម៌និងព្រះសង្ឃជារតនៈដ៏ឧត្តុង្គឧត្តមប្រសើរខ្ពង់ខ្ពស់ដោយយ៉ាងក្រៃលែងគួរជាទីគោរពជ្រះថ្លារបស់ទេវតានិងមនុស្សទាំងឡាយសព្វសព្វកាលសូមមាសការថ្វាយបង្គំសម្តេចព្រះអគ្គមហាសង្ឃរាជទាំង2គណៈក្រាបថ្វាយបង្គំសម្តេចព្រះមហាសុមេធាធិបតីកតិឧទ្ទេសៈបណ្ឌិតនុនង៉ែតសម្តេចព្រះសង្ឃនាយកនៃព្រះជាណាចក្រកម្ពុជាជាទីគោរពសក្ការៈសូមក្រាបថ្វាយបង្គំសម្តេចព្រះសង្ឃនាយករងក្រាបថ្វាយបង្គំដោយសេចក្តីគោរពជ្រះថ្លាកោតក្រែងដល់ខ្ពង់ខ្ពស់ចំពោះសម្តេចព្រះពុទ្ធជ័យមុនីសម្តេចព្រះមេគុណរាជធានីភ្នំពេញក្រាបថ្វាយបង្គំដោយសេចក្តីគោរពជ្រះថ្លាចំពោះព្រះថេរានុថេរៈនវៈភិក្ខុសាមណេរគ្រប់ព្រះអង្គនៅទូទាំងពុទ្ធសាសនមណ្ឌលទាំងក្នុងនិងក្រៅប្រទេសដោយសេចក្តីគោរពកោតក្រែងគារវៈជ្រះថ្លាដោយយ៉ាងក្រៃលែងអំពីទូលព្រះបង្គំខ្ញុំព្រះករុណានិងសូមធ្វើសមានចិត្តរាប់អានជ្រះថ្លាចំពោះលោកម្ចាស់សោភណថេរោសឹមសេងដែលមានប្រវត្តិមាននៅក្នុងបន្ទប់ live ផ្សាយបន្តផ្ទាល់នាឱកាសនេះនិងក៏សូមចម្រើនពរចំពោះសម្តេចទ្រង់អយុធំលោកជំទាវ លោកលោកស្រីញោមញាតិពុទ្ធបរិស័ទទាំងអស់ទាំងដែលតែងបានតាមដានទស្សនាការ live ផ្សាយបន្តផ្ទាល់របស់កម្មវិធីព្រះសង្ឃក្នុងសង្គមដែលយើងធ្វើការផ្សាយ live បន្តផ្ទាល់ចេញអំពីកុដិលេខ29វត្តបទុមវតីសង្កាត់ចតុមុខខណ្ឌដូនពេញរាជធានីភ្នំពេញតាមរយៈផេកព្រះពុទ្ធសាសនាដើម្បីសង្គមក៏ដូចជាព្រះពុទ្ធសាសនាដើម្បីសន្តិភាពនិងក៏តាមរយៈស្ថានីយ៍វិទ្យុ Friend FM 93.30 MHz រាជធានីភ្នំពេញជារៀងរាល់ថ្ងៃខ្ញុំជាស្រ័យជារៀងរាល់ថ្ងៃរៀងរាល់ម៉ោង9ដល់ម៉ោង10ប៉ុន្តែថ្ងៃនេះសូមការខន្តីភេទោផងដែរដោយសារតែអូប៉េរ៉ាទ័រប្រសាអត់នៅទេអញ្ចឹងទៅច្រឡំម៉ោងណាធ្វើឲ្យខ្ញុំណានឹងច្រឡំម៉ោងខំទៅទឿនលោកម្ចាស់មកជួយចូលរួមស្រាច់ទៅមើលទៅតែម៉ោងមិនទាន់8ផងមុនហ្នឹងហ្នឹងឯងអញ្ចឹងត្រូវចំណាយពេលការចាក់ live ខាងដើមកម្មវិធីរហូតដល់1ម៉ោងជាងអញ្ចឹងសូមជាស្រ័យផងដល់ញាតិញោមពុទ្ធបរិស័ទលោកអ្នកស្ដាប់សម្រាប់វិទ្យុអត់អីទេតែសម្រាប់ពេក Facebook គឺយើងឃើញថា live យូរតែម្ដងរហូតដល់ជាងចូល72ម៉ោងណាណាហើយតម្រុំដល់កម្មវិធីផ្សាយ1ម៉ោងទៀតចូល3ម៉ោងជាងនឹងសូមការខន្តីភ័យទោសណាជួនអីទៅក្នុងការចងចាំវាទៀងដឹងតែផ្សាយធោះហើយដល់អញ្ចឹងបញ្ញាប់ហ្មងញ៉ាប់រូតរះមកធ្វើការផ្សព្វផ្សាយអីពធអញ្ចឹងទៅហើយនិសាតែយើងនៅមានសទ្ធាជ្រះថ្លាក្នុងការផ្សព្វផ្សាយនិងប្រសង់អីអីនឹងញាតិញោមទៅគ្រប់គ្រងលោកទៅតន់លោកនៅចង់ហើយចង់ដោយសារតែចង់រហូតដល់តន់ដល់ម៉ោងហ្នឹងមកមុនទៀតឲ្យញោមមើលហ្នឹងឯងនឹងកត់នឹងឯងផ្សាយកត់នឹងទេប៉ុន្តែថាយើងប្រុងប្រៀបរៀបចំអញ្ចឹងទៅហើយរាល់ថ្ងៃមានពេរ៉ាទ័រកុហាស់ប្រសក់នឹងបានជួយសម្រួលប៉ុន្តែថ្ងៃនេះពីអ្នកលោកម្ចាស់សោភណថេរោសឹមសេងដែលព្រះអង្គបានធ្វើពេរ៉ាទ័រផងក្នុងការចូលរួមផ្សាយផងដែរណាហើយថ្ងៃនេះក៏ដូចជាសប្តាហ៍ម្ដងពីល្ងាចមិញយើងបានលើកបញ្ចប់តាក់ទងជាមួយនឹងរឿងរបស់នាង
กาลยกินในบานบรรจบเตือนในปกิธาในตรงบานตราสมไดเปรสมาสัมปุตตรงปกาตราสมไดนั่งบานจิตทอมตีนให้ศึกษาบานเจียประโยชน์ขนมกาประพฤติเตือนขนมเกียปฏิบัติทัวรอลครุ่นจันจะตกโดยกาบานสดับบานศึกษาให้สวายโยต้องออกขณีเด่นจิบิเซนั่งคือตำไลเด่นตำไลในประโทได้เปรียสมาสัมปุตพระองค์ตรงบานตราประกาศสันไดมอนังในทั้งไงนี้ยังนึกโจดาวเรื่องทำไมมวยเตียดนกนองปทอมปตอตะกถาตะดาลแดนกนองเยอะมากะเวะนังไอตอนเลยยังจับมาเวะนั่งยังสดลังเวงจังอ๋อกันไงสังขายไปเรื่องใครใครลังเวงจังดับบุญเรื่องนั่งจังดับบุญเกียรติธาอาเชียงอาจารย์เชียงดับบุญเกียรติธากันไงเรื่องคลาดเราตุปีเกียรติกันไงเรื่องคลาดเราตุปีเกียรติธาโดยเจี๋ยนกนองเรื่องได้ยังบานศักษาตลองมาให้เตสเทย์นายเปเตสเทย์นั่งจังเต้งทั้งไงนี่สกปรกไอ้มันจะไอ้เด็กบรรลุปอ้นลูกนึกประดาสายแต่ใจธรรมานั่นก็โดยเจเรียงมีรำทัศรูคลวนได้ให้ปัญไตมุนหนึ่งโจลดอลกรรมวิธีบางยุ่งสมรรถเนียลปอ้นจำนำไปรำขังได้มีนะสมอันชั่วประตอบตายเต็มก็นะนาจีเกย์บรรทอสมนามาสกาทไฟบังคมจมพัวประรถนาไตรเจติสการะอคุปงคุปหนึ่งสมนามาสกาทไฟบังคมสมได้ประสังกฤตตั้งปีคณะเจติสการะอคุปงคุปสมนามาสกาทไฟบังคมสมได้ประมันตรีสังประเทรานุเทระกรุประอังเจติสการะหนึ่งสมทววิสาสะเพียบจมพัวประกาศนาจิกุลมิจักกุปอังได้กวงตตามบรรดาวัดอารามเนเนแตงขนงหนึ่งกราบประเทศจิตติสการะหนึ่งสมมาสการทวายมงคลครูสังกระเกตาวจิตติสการะหนึ่งสมจำรันโพพุทธบริษัทบาสัตบาสิกาใส่ประดังอ๋อได้กงปุ้งไต่บานตามดานสำดับกรรมวิธีประซองหนึ่งสังคมได้ตรวจบานเรียบจอมดักนอมดอยองครูสังกระเกตาวส่วนสันติเพียบได้กองนครกฎเลขมาภัยประบุนวัดบัดตุ้มบัดไตสังกัดจะตุ้มมุขขันดนเป็นฤทธิ์ชนีพนมเป็นเชียงรัวเรียบไตรหายพุทธบริษัทก็ไต่แต่บานน่าสดับนึ่งสำดับในเรื่องราวแต่งหลายเตะตรงจมวยหนึ่งทอมปัตตตะกถานกนองเยี่ยมกะเวะให้นกนองเรื่องนกปุตบริษัทกอบบานสดับบานโจรจีบหายในดำเนินเรื่องราวได้เปรียสมาสามปุตบรมครูเจียมจ้าปองตรงตราสมได้ดำใบเจียอุเตหอดำใบบานเจียกันเจาะฉลองบัญจังปีอัตยตะการมาดอนปัจจุบันการนี้เรื่องราวแต่งออกเตียงบุญโรยเรื่องเจียงในขนมทอมปัตตะกถาคือจีเรื่องมวยบานฉลองบัญชังอ่อยเคยยังปีตะทับเพียบสังคมเป็นคละก่อการล้างในขนมสมัยปุตตะกาลไอเรื่องคละเจตูเตอร์คือการล้างในขนมปัจจุบันกาลสำหรับมนุษย์ตูเตอร์แต่งออกบานยลบานดังบานปิจารณาดำใบบานสรองโยกในจำนวนล้อหนึ่งจำนวนอักระจีเครื่องเปรียบเทียบตัวพุทธบริษัทประเทศรานุเทระกรุประอังปิจิบันดังหายท้าเรื่องเมียนจารันประเพณนะเนคลาเกจูเจตเรื่องนิตินเนคลาเกจูเจตเรื่องพุทธประวัติเนคลาเกจูเจตเรื่องต่อเพียนิเพียนุเจตดาวปันไตบรรดาเรื่องต่างอ้อสัตว์แต่เมียนตัวละอ้อหนึ่งเมียนตัวกระเจียอุติหอเนคลาก็สดับเตยโยอุติหอเจียเรื่องตัวกระหมอกเปรียบเทียบแต่ทั้งไงนามุ้ยยืงหนึ่งคลายเจตัวกระดำใบบานอานวัดอ่อยด้วยจิตสัจเรื่องหนึ่งจังก็เมียนครูขนาดไอ้เนี่ยคลาตีสบานเคยเรื่องผมสัตว์ตุรกุลก็บานเนี่ยผมสัตว์นั่งคลายมอเฉียนเนี่ยเมียนเนี่ยต่อสู่ตรอมดอยเพียบขัดคอมแปลงแปลงเจียเยี่ยมต่อสู่ศึกษาเรียนสดเนี่ยคลาหนึ่งก็บานโยกเรื่องนั่งไอ้เจียกลุ่มรู้ดำใบบานคล้วนฉลองพอดอันปีตุกลุ่มบ้ากำจัดบังเนื้ออวิเชียดอยกาต่อสู่เนี่ยคลาตีสเคยอำเภอคือตุงเวอร์ละอ๋อแต่งลายรบตัวอังนกนองสัจเรื่องนั่งก็บานโยกลุ่มรู้ตัวอังนกนองสัจเรื่องนี่มวยนี่มวยดำใบบานอานวัดเจได้ในขนมสกัดเพียบประจำไงให้แก่คลุนเอาการแต่ละอ่อนในเจียอุติหอมุ้ยสำรับได้ปีสังคมสมัยปุตตะกาเนี่ยมาตอนปัจจุบันนี้ยังนำมันในขนมเรื่องธรรมปฏิบัติกถาก็เมียนนิตย์นำปีตัวอ่อนละอ่อโดยเจีย
นียงกาลยะเขนัยให้นังหรือเนียงกลธิดาเจดามดาบานอุติหอยึดโยมคลากรสดับตะกูอ้อยสังเวกนะท่ามันกูนะปุปริตอำเภอบาปอักระเหลี่ยมวะแบบนุไลไอ้บกวลคลาเตียดกดก็สดับลือท่าไอ้เต้าแต่เถื่อนจังมันอาจหามขวดบ้านในจังถุบาปเกิดเอ้ยนั่นดอลเป็นจังเวกาตะเจือเรื่องราวมุ้ยได้กาติกดายกันตุกันติงกาณสิกดายสองไซมันเติลสมองมันเจดัดสระให้เรื่องราวต่างอ้อนี่ตระบาลกาลังตั้งปีสมัยบรมพุทธกาลกวงในทรมีนนลายไอเนี่ยเป็นปัจจุบันนี้ก็บางเจียกันเจาะฉลองบัญชังเจ้าอุติฮอเนี่ยเป็นปัจจุบันนี้ผ่องได้ให้เรื่องได้ปุตบริษัทตระบาลเชิญดำใบบานตามดานถึงดับตามกาลายตอบตัวกระดิให้ก็ตามโลกจุกระดิหนึ่งบานบรรทออเจริญดอราบตือระหดตลอดแต่บานจับสับกรุบในธรรมปฏิทักษาผ่องได้ไอ้นกนองกาเป็นนี่ก็เชี่ยเรื่องมวยตลอดทำไมสำหรับปุตตบอดสัตบานพิจารณาคือทั้งนี้เต้าหนังทั้งไงตีมวยนะแม่กะราชนำปีปอนมาเผยได้เชี่ยโอกาสมวยได้ยื่นเต้าบรรทออเรื่องราวตาตากาปีชนำกันลองเตยชนามปีปอนดอกประบุนเรื่องนาคลาได้ยืงเหมือนตอนบานดอกสลายไอ้ยืงกลัวบรรทออเพื่อในสิกได้ละอ้อบรรทายมติดยืงเตยแต่เชียร์ยิ้มเตยดอกสลายในเรื่องราวต่างออกนุจวนการเรื่องคลาเชียร์ตุ่มลบยืงกลัวแต่ดอกสลายทางการปีชนามปีปอนดอกประบุนยืงเหมือนเซอร์เบียนตุ่มลบละอ้อขนาดขนาดอยู่ซาเชียร์ยิ้มไอ้แล้วโจชนามทำไมยืงเตยดอกดูตุ่มลบการณ์ดอกดูตุ่มลบคือยังเตาบานหลับตะพอลมาวิ่งกับเตาบานดอกดูได้ประสนไปยังตุกแต่ตุ่มลบมันละอ้อยังตัวบานพอลมาวิ่งก็มันละอ้อได้อย่างนั้นมันยังเรื่องนิตย์เจี๊ยปุตอุตินรบเปรียสมาสามปุตบรมครูเจียมจักกอดดูขณีน่ะเมียนกาพลาดูเจี๊ยดอราบดำใบบางห้างอ่อยมนุเคยยังปีตึงเวอละอ้อหนึ่งตึงเวอกระแต่ยังกับใบบานกอบตุกในตึงเวอกระนั่งตั้งปีชนามจักรหดมาดอชนามทำไมได้หรือเตจังปุตบริษัทก็กับใบตามดานสำรับดำใบบานเจ้าอุติฮอสำรับอบรมกายสำรับอบรมเวจาหนึ่งสำรับอบรมจัดอ่อยคลายตัวจีจัดละอ้ออ่อยคลายตัวจีกายละอ้อหนึ่งคลายตัวจีจัดละอ้อดอราบต่อตื่นไอ้ขยมกันนามีนประมาณปันแน่หนึ่งประเกณฑ์ดอลครูเจียมจ้าดำใบบรรทอนในการวิธีสมรรถนิยมก็น่าสาธุอ๋อปกุลยำเชื้อสายเจนนั่งดูเชี่ยชะอากรไม่ดอกบัดประดาสายตัวชะอากรเนี่ยโดนจะจับไอ้เนี่ยจะจับเต้จะจับไอ้เต้นะฉันสมทลายยมนาคุณนังเอาคุณจุนปูหลุบโอนบานเลือกล้างให้ยืงสังขารคลำซาเรื่องหรือเงียบมิ้งก็ยืงสังขารจับสิกได้ยังไงกันนะไม่ถึงไงนี่โจดาเรื่องทำไมมือเตี้ยปีอังนั่งสบู่เรื่องไงยังเรื่องจะจับไอ้รอบโรยเรื่องนะให้เรื่องนั่งกระทาโยมคลาก็ทั้งโจจัดได้เรื่องใส่เชลสดาบสดาบทัวตามปัดเรื่องนั้นคือสัตว์ทัวได้เด่นนกนงนังเมียนทัวจองเปียทัวฉลุทัวคังตัวกลมทัวเมตาทัวจันนันทัวดังกุลทัวใบบะรุกกวนไอ้นั่นคือเมียนต่างออกนกนงคลำซาเรื่องนั้นนะกันนะจังอัดเมียนไอ้ตัวข้อเตะหยัดโยมกับเชียร์เยี่ยมสตาร์เตอร์ในประเกียรติฐานนั่งให้ทั้งไงนี่สมทลายนกุลดองเตี้ยจมูกโยมใส่ระเบิดไตคางวัดสำรองได้นะบ่คนเชยมาปีเนี่ยนั่นคือบ้านโจรวมจำนวนสายสมเอิญบ้านประกาศมาดองให้ปีดองให้ประตอบมาตามหยัดโยมบาสิกาเพื่อนลุ่นคางประเดี๋ยวเปื่อนคางตะขมายบ้านโจรวมเมียนศอกพอลนั่งกรมครัวซาในตะขมายขาดกระดานจำนวนปีเมินเรียลให้อัดบานดัชโมเตจำนวนมวยเมินเรียลโยมเตกอัดบานดัชโมได้จำนวนมวยเมินเรียลตามยะโยมบาสิกาเพื่อนลุนได้บานดัชโมจำนวนมวยเมินเรียลตามยะโยมบาสิกาเพื่อนลุนได้จำนวนปรามเมินปรามปอนเรียลแต่เมื่อบานดัชโมบรรทบมาคืออาจกำเนงนะตะขมายได้จำนวนมวยเมินเรียลอมจันสุพีจำนวนหมื่นเมื่นคางตะขมาวได้เจียสรุนตะขมาวจำนวนหมื่นเมื่นปรามปวนเรียลโลกลีสองกาวดามเกลนั่งตะกาเหมือนได้คือทาตะขมาวขาดกันดาลเดียนสำโตคือนั่งเพียรเยียพร้อมตั้งบทเจ้าจำนวนหมื่นเมื่นปรามปวนเรียลนั่งเต็มซ้ำเราภูมิปัตติจีเดียน
ประโยชน์ตักมาขัดกันดาลจำนวนปีเมินเรียลมอมสนดีในภูมิปัตติจีประโยชน์ตักมาขัดกันดาลจำนวนปีเมินเรียลนังโยมใส่เมเนตีตามจะโยมบาสิกาเพื่อนล้นจำนวนปีเมินเรียลมันบานดัชโมนังโยมใส่เมเนตโยมเมเนตีคือจำนวนมวยเมินเรียลก็มันบานดัชโมได้สมเจสไรพองไอจำนวนมวยเมินเรียลเทียบมันบานดัชโมนะมวยเมินเรียลเทียบพองได้ก็มันบานดัชโมได้โยมบาสิกาตั้งโอนซาตะขมายจำนวนมวยเมินเรียลจำนวนมวยเมินเรียลเทียบก็มันบานดัชโมได้นะให้บานโจรวมจำนวนปีเมินเรียลเทียบนะเมียนโลกเซงก้าวนั่งไงนั่งก็ดำพาจะปีคายจวนคณีคือนั่งเพื่อเยียกองจ้าจำนวนมวยเมินพรำปอนเรียลลีส่งไลเพื่อเยียบซาตะขมายมวยเมินเรียลไอ้ประตอบมาเทียดอันกำเนงตะขมายกันดาจำนวนมวยเมินเรียลอมจันสุพีมวยเมินเรียลใจรุ่นใจรุ่นนะใจรุ่งใจรุ่งจำนวนมวยเมินเรียลนังโอนสำนางใส่เฮือนบองปิดมัดปะทอบอกกอดปีเมินปรำปอนเรียลให้มันตอบเทียดคือเมียนเอ็มเสียงเฮียงเนสไรเฮงสุจีตานาคังโยมบาสิกาฮาวกำยืนกองจ่ายบอกกอดจำนวนปรำดอลล่าเนียงประนี่คือคังประจัยบุญไงตัวเทศนาเนาะจำนวนดอกมวยเมินบานประเกณฑ์ให้เมียนโยมบาสะสัจสิเมตบาสิกาฮาวกำยืนจำนวนดอกดอลล่าบาสิกากะสรุนนะจำนวนปีเมินเรียลบาสิกาเมาเยียนกำเหี้ยนะปรำปอนเรียลนังเมียนเชื่อนโอนมวยเมินเรียลแต่พอนลูกเยียยุ่นปรำปอนเรียลนะภูมิธรรมะคุมสาโกขาดกระปงทอมนั่งจะเมียนบาสะเสียบาสะบาสะพอสังบาสะลองมีลาบาสิกาปรุมยานพอลีบาสิกาเอ็มนะจำนวนปรำเปลบุญเมินปีปอนเรียลภูมิกบาลดำไรกะกาโปซานเจริเจตินีพนมเปิงให้การได้ตือสำแดงทอนั่งคือเงินยมบาลโจสายทอจำนวนสายสมเมินสรุปต้องเอาหนังพองได้สมอประกันน้องอคนยังเชื่อเชื่อยังเจอเจอหน้าจมพูยินยมปวดบริษัทต่างอ๋อได้โลกบานโจรวมนองกาอุปธรรมตำนาการในการซ้ายรบสถานีวิจุเมตรัยอาสมโตสถานีวิจุรบยึงจอบมอตเมตรัยนังพระอาเมริยะทายเดนจะตามริยะกาอุปธรรมกาสับซ้ายสำเร็จประท้อขนองกรรมวิธีประสังนังสังกุมตามยะสถานีวิจุเพรนเอฟเอ็มเก้าสับใบจอดสามสับเมกะเฮอร์ในเล็กน้องกาบสายในพองได้ก็มีการโจรมอุปธรรมเป็นยินยมบทบอสัตว์โดยจะบานประกาศให้น้องพองได้แน่เลยนี่คือยังบานเถ้าการสมดายต่อเตียดนะลุงจ๊ะก็ไงจะตรงจมวยหนึ่งเรื่องเรื่องโจเรื่องตีปรามไหมกูเรื่องตีปรามก็ไงให้ตีปรามนี่คือตรงบานปรบเจตรงจมวยหนึ่งตำไรปลาเนื้อปลาปลาเลริลายกะนะปริปาริลายกะหรือก็ดมไรปาริลายกะนะไอเดลยังศักษาประวัติบงให้ได้บ้านปองตะกงนกนงปรีนังก็นะมีเรื่องไอ้คลาบ้านเจียปองสับปะเตยตะกงนงปรีนงปรีนังตามแต่อัฐกถาลูกประโยชน์คือขมีนมนุษย์เนื้อเตยมวยภาษานั่นคืออัดมีนมนุษย์สบายแต่มันเนี่ยนามียนแต่สดาสวานังสดาจำไรที่เดลในกวลบำราปองนังนะให้ดามฮัดเดินน้อมเมียนกาปองนิมนต์ยียงเตกงปัทับในเนียปรีรักเตรักเตวอนหรือก็ทารักรักรักเตวอนปรีนั่นเองแต่ชิมหดดามคืออันทารักเตวอนหรือก็ปรีปาริลายิกะนังคือโดยซาแต่เมียนประวัติจับดามโดยพิโคนีวัดโคเสตารามในกรงกาสัมปีนะพิได้เกี่ยวชุมทัพพิโคกาสัมปีนะนะในกรงกาสัมปีนั่งนีวัดโคเสตารามวสาตีปมบุญได้พระองค์คงจำวสาตีปมบุญในนีโคเสตารามกรงกาสัมปีนั่งเมียนปิโคปีอังปิโคเมอังโลกจำเนียงคังสมดายทอเตสนาจะหาทานลูกรู้ทอมากระทักใบยะคังเตสนาไอจำเนียงเจ
จำมีติกาทัวอานังจราอนสันทักสันทอบแต่มาดองนั่นคือหลุมจำมาอังคางหลุกรู้ทอมมากระทักนั่งให้มาอังเตี้ยคือหลุกรู้คางวินัยโทได้โลกจุ่มเนียนคางกากัดกระไดวินัยไอ้นาขนงปราจักบุญสังคีติเสดับใบยันในยะตะปีนิสกียะปาจัตยะสามสับสติกะปาจัตติยะเก้าสิบปีประเดเตสในยะบุญสกัยวัดจัดสปรามติกรณะสมถะบุญเปิลไอ้ยัยตะคือขนมวินัยระบาภิกขุสามเณรไอ้นั่นคือทางโลกเจ้าจุ่มเนียนจำได้ไหมน้องขณะเนี่ยกัดกระได้ขังวินัยนั่งยัยตะคือทางกัดกระได้ขังวินัยตุลาการสังขังวินัยนะน่าได้เอาชิโมทักประสังลูกมาจ้าคางวินัยท่อขณะเนี่ยตรงวินัยคางตรงวินัยนั่งลูกทำเหมือนจะเอตตะเกะเต้กันท่านลูกเจ้ลูกจำยังตื่นไงกลอยเมาเรื่องนั่งก็ยังสตาร์เตอร์ทัดด้วยจีมันจีเรื่องทอมดอมไม่เต้แต่โบงนั่งให้สตาร์ไปเรื่องนั่งงมลึกเคยแต่เต้เนี่ยบัวสมัยเปรี้ยชิลูกเนี่ยได้นะเมียนกาตัวเต็งเนี่ยได้ดาวเปลจังตื่นก็ภิกขุคางทอมมากระทักนั่งลูกนิมนต์โจลวัดจิกดมันตกหรือบงกลตกนามัยหนึ่งตอนลูกโจลหายลูกมันบานจัดตึกนั่งอ้อยอ้อภิกขุนองตำรังตึกนั่งจัดอ้อดาจัดอ้อทวีนึ่งบานในทวีนึ่งดอยสะเพียบในกะสมนอลในกาบรรโตบองนั่งคือท่าเฟอร์สไรระกันนั่งเวียนมันตอนสะอาดอ้อมจังแต่ขณะให้ก็ลูกมิจฉาได้เจียวินัยโทนั่งลูกโจรมาลูกโจรมาก็ลูกบานสัวถ้าลูกมิจฉาหรือได้จะบรรเศร้าตึกตกนกนองดมร้องตึกนั่งถวยตึกดอกเนื้อเมียนสะเพียบมันหล่อไอ้นั่งถ้าคณะลูกมิจฉาย่อมคณะลูกมิจฉาดังเทดังท่าถวยจังตะเข้าวินัยเทถ้าลูกมิจฉาย่อมคณะอัดบานดังนั่งลูกคางวินัยเนี่ยคางทำกระทักนะลูกชายตาลูกมิจฉาย่อมบานดังเทเข็มนามบานดังเทจังทวีจังนองสะเพียบแบบนั่งข้อหินได้ยังลุ่มจ้าบะข้อหินได้ยังน่าสมสมได้เนี่ยบานจังไงตกทางจังไงไอ้ก็คางทำวินัยนั่งโลกคางวินัยท้อโลกท่าเทบะโลกมาจ้ามันทลายโลกมาจ้ามันเนี่ยเมียนจัดดับใบทลายนองกาทวีเทเวียมันประพฤติเจียวินัยเจียบัดไอ้เทนะโลกก็ทานจังเตอร์ลูกท้าเบอร์มันจีเมียนกาบัดในทีก็จับเนี่ยเตอร์จังนะก็เจนมาเตอร์เจนบัดเตอร์เจนมาปิโคได้จีทำมาโทได้จีวินัยโทนั่งโลกแต่ดาวจูบปู่โพธาโลกตั้งปีอังนั่งเมียนโกนซับพรำรอยอังขนมเนี่ยมาอังพรำรอยนะมาอังพรำรอยโกนซับบอลโลเหมือนแต่ยันเราบอกฉันนะลูกครูวินัยโทนั่งเมียนโกนซะพรำรอยอังให้ลูกครูคางทำกระทักนั่งเมียนโกนซะพรำรอยอังได้เนี่ยดาวแต่ลูกครูปีอังนั่งเมียนลูกครูวินัยโทท้าวินัยโทนั่งลูกแต่ด้านลูกปราบโกนซะลูกลูกท้ายได้กระเดอเคยทำกระทักอ่อยลังแล้วใบเจ้าท้อไอ้มาจะทักเจ้าท้อเจ้าชราเทศนาไอ้เนี่ยใบคางจำท้อเมียติกาท้อไอ้มันทักท้อปันใต้อดดังทานนาเด็กกู้นามันกู้ขนมกาบรรโตบังนั่งบานบรรซาลตึกตุกนกนองตำรองตึกนั่งไม่ต้องจะหลงงงยังปราบโกนซาวนะใครโกนซาวต่างปรามรอยนั่งต่อเนี่ยต่อเออก็โดนหลงงงอ่องนั่งดาวแต่จูบโกนซาคางหลกครูคางทำกระทักนั่งโกนซาบักครูในท้องทั้งครูอบเชียบหลงจานั่งหลงงงนะเธอดาวแต่เนตเตสนาลบใบไอ้ให้เนื้อแต่อดังธานาข้อนาตรข้อในกัวอย่างน้ำกัวอย่างน้าอดังให้เราโฮดาวแต่กรณ์บรรโตบังกรณ์โจลกับตุบตึกก็บังการได้เมียนบาดได้แต่ยังเต้ก็กอนซะระบาลูกครูทำมากระทักนั่งอันจัดมาตูลูกครูทำมากระทักนั่งบ่าวเปิดลูกครูจ้าก่อนซาบ้าลูกครูคังวินัยโทนั่งจัดท่าลูกครูนั่งหลงงงนะข้อเหมือนดังเต้าเหมือนดังขนมกาปฏิบัติวินัยส่งใบกระนั้นแบบประเตอขนมกาเหมือนโตบังอจาระภาษาแวะนั่งเองนกนงเหมือนโตตึกคือวัดจะกดนั่งก็อาจเอาแบบประเตอจีวินัยเต้าโลกก็ปราบถ้าเต้โลกคังวินัยโทนั่งไม่กับบ้านเย่ชัก
ขยมก่อนหน้าบานสัวโลกหายโลกทานยังไงขยมก่อนหน้าบานสัวโลกหายถ้าตาไปกู้ไปประตูนขนมโตหะบาดได้หรือเต้ให้โลกกับบานปราบทามันเจียโตเจียบาดเต้บัดสั้นเจียโลกมันจ้ามันคลายบานในถ้ามันคลายเนี่ยนะมันคลายบานในถ้าอันนั้นแบบประตูได้อาเจตนะมันบานคลายเต้มันคลายเต็มแม่นอัดดังแต่มองน่ะอัดดังเต้มันจังเต้ดังหายคลายเตี้ยมันดังน่ะนังอัดบานเถื่อนจังเต้เห็นจังบานในท่าลูกครูอุปเชียร์รบบพวกลูกนั่งก็เหมือนโน้ตได้มันตรำเต้ได้ในเย่เปี่ยกของเขาเนี่ยมาดองท่าเต้อ่ะบัดมาดองท่ามันเต้อ่ะบัดจังอุปเชียร์พวกลูกนั่งในเย่ซาวานะมันเตียงตอดมันตรำเต้ได้ให้ลูกตั้งปีอังนั่งก่อนอ่ะเปี่ยปนนั่งอ่ะจับดามบังคับตัวชี้บังคอจุ่มลูกจุ่มลูกเนี่ยเมนเต็นเป็นนังจุ่มลูกเนี่ยก่อนเจ้าข้างหลวงครูทำมากระทักนั่งตัวยี่ดามหลวงครูในทอตัวก่อนเจ้าข้างหลวงครูในทอนั่งตัวในยี่ดามข้างหลวงครูทำมากระทักตัวหกใบบะประชาใบบะประชาตามแต่ลูกสมัยนั่งใบบะประชาหยดโยมปวดบ่อสัตว์เมนใบบะตรำแต่มโนดิสมบัยตารกกตีวัดดาแต่ไทยระซานขนมวัดนั่งกับใบจีปีเด็ดขณะขณะให้ขนมโนปตบอหรือซาต่างไลนั่งกับใบจีปีให้ผิดเข้าในนั่งเตี้ยกับใบจีปีผิดเข้าในคลาก็ความตรอหลุดครูทอมกับทักเตอร์ผิดเข้าในคลาเตี้ยก็ตัวความตรอหลุดครูวินัยทอเตอร์ให้อารกกตีวัดดาคลาเตี้ยก็ตัวความตรอวินัยทอเตอร์รกตีวัดอาคลาเทียก็ตะกอมตรลูกครูทำมากระทักให้มันตรำแต่บนนอกลูกสำแดงท่าพระเอารอฮอตตอดตีวัดอาจวนตาวัดตั้งเยี่ยมเมียตะเทียตอฮอตดาลากันเดตโปรไม่นอกกันไงใบบะจะเรียจิปีดังใบจิปีเขยเนี้ยพระดามดาวจุ่มลูกบันตักบันตุยบันนอกจังยืนได้ทลอบเปียกขมายืนตาเพลิงได้แช่เตี้ยเหม็นเพลิงทมได้แช่เตี้ยเพลิงแบบปั้นเพลงมอนเลยก็น่ะได้อาเอาแต่แชบแต่บานบัดเต้าต้องกุ้งจึงมือเคยนี่มันแชบบานก็น่ะจังคือทำเหมือนโน้อาจบังกอเรื่องจุ่มโลเปลนังกอบังกาตัวจีจุ่มโลดอทอมบังกาเนยจุ่มโลดอทอมเต้ก็ไปเข้าต่างหลายก็เมียนจัดเนยนายบานตัวตู้ดาวไปหาดมียนแบบเพี้ยท่าพันเตะเพะกับวีบอบเปิดไปหาดมียนแบบเพี้ยจะอังมาจ้าไปเข้าต่างหลายเนยเนียวัดโคเสตารามในกรงเก่าสัมปีนี่บานใบบักเนียโดยกรอนแต่กาปราพระนวัตจกตทั่วเมียนกายยุงยงใบบักประชาเนียไอ้เลี้ยงนึกสับซามันบานส่งบ่อองตรงประเมียนประเพียปปุตจะองมาจ่านั่งก็โลกเฉลี่ยไปเด่นดังท่าไปเข้านั่งเมียนเรื่องไอ้ยันนี่มวยยันนู้มวยเตอพระองค์ก็มาดองจะปีดองเตอให้ปีเขานั่งเป็นทอมาดาเตียนบังการเตอจีฮาวท่าบังการเตอจีโอปะเคปะในยกรรมทเวโอปะเคปะในยกรรมแต่ปีนั่งเมียนในท่าโอปะเคปะในยกรรมคือการเลิกวัดระบาดสังก็แน่หามขอบวัดระบาดสังมาในท่าปีเขาต้องอ้ออัดเอาตัวรอบรอปีเขาทำมันกระทัดเตกูนเจ้าระบบวินัยทอดเอาตัวรับรู้กูนเจ้าทำกับทักทำกับทักกัดเอาตัวรับรู้การวินัยทอบันในเลือกวัดขนองกันนะได้เกิดด่าทะลุนั่งมันกู้ดอกกาใส่กบเกิดด่าจังเสียนั่นเองขนาดมันเยโรเนี่ยมันเยโรนั่งทับบันในทัดทูเอาตัวจิตโตได้เมียนสิกได้ทำมันกู้ดอกกาใส่กบมันกู้ดอกกาในเยโรตำเนะตำนองตีขนาดกรอยม้าก็บังการเรื่องนั่งเตยกันแต่ทำเตยทำเตยเราหอแต่ดาวเรืองนั้นเล็กลือและใบซอสไซดาวปุตตะบริษัทปุตตะบริษัทในกรงเก่าสัมปีนั่งเตวดาอันปรุงไม่ต้องอ้อนั่งกับใบบาจิปีโดยจุ่มนอนดามจ่าจ่าทาวัดมวยใบจิปีสมใบแต่ฉกแก่กับใบจิปีได้เด่นแบบกันจึงค้างปลุกเนี่ยปะอัลวินังอัดเนี่ยจังตั้งสมใบแต่มโนก็เนี่ยปะอัลใบบาเป็นนั่งเปรียสมาสัมปุตปองก็บานตรงนิมนต์เยียงหมกสับสาดาลพิโคต้องอ่องนึงท่าเนี่ยต่างหลายโจลบังการในสามกีดาลขณีหนึ่งขณีดับใบกับอ้อยเมียนกะใบบะประชานกนองรุงวงสังนึง
กับใบฟืนในการรวบรวมสามกีให้ป้องกับบานเลิกในเตียนเจี๋ยประวัติในเตียนดำใบซอบันเจียอีโลกบานเคยเนี่ยนะถ้ากาใบบ้านนั่งนอนเมกเนื้อเพียบวินิอันตรายกายกชนะยกจันขมิ้นกระไดเมตานั่งก็นอนเมกเนื้อเพียบอันตรายเป็นนั่งป้องกับบานเลิกเนื้อปกปักในเตียนมุ้ยในเยี่ยมปีกะฮาวทาสัตว์จับเต็นสัตว์จับเตียบกับบ้าจังไงนะเตียบกับบ้าจังไงน่ะจังไงกูจับกับบ้าน่ะจับเตียบกับบ้าน่ะยัยท่าเออหรือก็ดำไรจวนจับเรื่องนั่งน่ะพระองค์ก็เลือกในเตียนท่าเป็นมวยนั่งเบียนดำไรชราอันป้อนชราอันเมินน่ะน่ะหดดอลแต่ผมใบเมินตำไรเยอะเห็นปันใต้เมียนแปลบรมโพธิสัตว์ช่างจานในยืนนั่งลูกลูกกงนึกนองนังได้ให้กลอยเมาจับเตี๊ยบกับบ้านนั่งเห็นยายถ้าสับจามจังตะมองจ้อสับจามนั่งแบบเวียนหัวเวียปองปองนั่งดอลเปลวเวียนหัวเวทเละอ่ะปองนั่งมันใดเละปองมันใดจำพลอยตำไรนั่งตาจำพลอยดำไรนั่งคณีนั่งเกิดขมิ้นวิธีใส่อย่างน่าดำใบโยปองนั่งจังไปพลอยบ้านนั่นเด่นก็กนจับนั่งวิญญาณนั่งแต่เราแต่ญาณนั่งแต่จังก็เนียงจับนั่งรถเชลชลาเพยคลายดำไรเมานั่งจวนกนบกลวนให้สับก่อตึงวอดำไรนั่งเคยให้ก่อเลือกได้สเปียงวอทับบ่อปิดโลกิเนธมจิสัยยะเพียบจิเนียมีนำนาจิเนียมีนบนทมสมโลกจุยเขียมพองให้จูบพระบรมโพธิสันพระบรมโพธิสัตว์ท่านเนียมีนเรื่องไอหากขยมเนี่ยกนบักขยมนั่งทะเลมอดังสดแล้วย่อให้เนื้อตามพลื้อบะสันจินิตสมโลกเมตตาช่วยเชี่ยกำเอาสัตว์ตำไรนั่งจวนกนบักขยมจังไงเด่นให้ตำไรเมนติกนะเด่นผมใบปอนนั่นนะใบปอนผมใบเมินผมใบเมินตำไรนะชราวันเมนเทนตำไรนั่งก็กรึกกรึ๊งดาวจังเต้ก็พระบรมโพธิสัตว์โลกธรรมไอเตจังจำยึงช่วยแข่งยึงโชว์บังจ้ะบังกับอ้อยตำไรเดตเตยเตี๊ยดมาจวนบ้านไอ้พระบรมโพธิสัตว์ได้ป้องยนโยกับนาจีตำไรนั่งก็นกแข่งบังนั่งจวบแต่แข่งบังอ้อยตำไรต่อโฮต่อออกตำไรต่อปันแต่ป้องก็โลกปราบธามันเยลจับเตี๊ยดกับบ้าเนี่ยตรดังธาเนื้อเมียนตำไรมวยเตี๊ยดนั่งตรัดตามพลอยนี่ได้ให้ตำไรนั่งกาจนะนี่เย่เหมือนสับตรับมันตามบอกโกลนาเลยโจลเนี่ยทวีสิกได้ลุมต้นอังวอดอลดำไรนุชกลายกิมีนเมตตาดอลเนี่ยยังไงดอลแต่ติดตั้งดำไรนั่งก็เหมาดำไรนั่งกาดมุกนั่งมือตั้งท่าขมีนกระไดเมตตาไอ้เต้นอัดมีนกระไดเมตตาอัดมีนกาอันุกรวยเต้ก็ท่าเนียงเงินน้องมาดอลลุดจุกงทวายบังกุมท่าบ่อปัดโลกเนี่ยดอจิสาริยะจิทอมสมโลกเมตตาอนุกรุดอขยมน่ะสมโลกกุมจวนดอโกนดอบอกขยมได้เนื้อตามพลอยโลกอายหนึ่งชีบันไตเตอร์น่ะสมดำใบท่าจิมัดเพียบดอสิกได้สลายจังนะไอ้ดำไรไทยมันเนียลสัตว์จับโตจละอัดยังไงเดียวยังท่ามันเนียลสัตว์จับโตจละอัดเนี่ยไอ้ขมิ้นเสร็จไอ้มาไปเชียร์เยอะไงมีนเสร็จไอ้มอมเชียร์ยืงเถอะเนี่ยมีดโดยเนี่ยไอ้นี่นะน่ะผมเปิลผมใบรอยมาพลอนึงยังจวนมาจืงเงี้ยงอปอ้ายอัดมีนแต่คลังไอ้จมูกยืงบานเนี่ยสลับแต่แต่ไรนึงเห็นเมาแต่ตรึบจวนติดเถอะจวนโกนจับเตี๊ยบตุกบานนั่งไงจวนติดอ่อตึงงอปให้โนมด่าติดเออสหายเหมือนเต้นเด่นเฮ้ยก็ดาวบัตรตือนี่ยีดอลถ้ากาจองกับนุ่มแบบนั้นหรือก็กาทั่วบังกาดอยมีนจิมโลแบบนั้นไงให้อ่างอ่ะท่าจับมันตู้ตู้เมียนไอติดต่อว่าบ้านนี่นะจังตือก็ทำไรนั้นก็เชี่ยจังตือยีปีจับนั้นขังคลังใบบะนั่งก็ท่าผงรวมคำส่งบอเกย์อย่างนี้เกมสตัมก็เติมจูบนั่งสัตว์ไอ้
มียนมัดแพะจมูกสัตว์ไอ้เจ้านะนะสัตว์ไอ้นั่งเลี้ยงนั่งจับทีบกับบ้านนั่งก็สกจัดตัวบ่มราคือโยจัดตกดักคือตัวบ่อยมาตัวบ่มมูลสัตว์ไอ้ไอ้คือนะโยจัดตกดักคือไอ้ท่านเนี่ยไอ้เมียนเรื่องไอ้กับบ้านเจียโยจัดตกดักไอ้จมูกยืนไอ้สมบ้าไหมถ้าบ่อปิดดูมันจะให้ขยมนั่งคือถ้าเมียนสตรีสตรีจะมวยนังสัตว์อะไรเนี่ยแกอ่างทมให้บานชวนก้นบอกยมนังงอดดอยยมบานวอให้ก็แกมืนพร้อมสตับมืนพร้อมสตับไอ้จังเตอให้ยมบานสมองวอไอ้สับกรุบปันแต่แกมืนพร้อมสตับนะดอยจังเตอก็ชวนก้นบอกยมนังงอดบัดเตอหายไทม์ถึงแม่งี้ไอ้สับกรุบดอลขยมนังพองได้ฉันเต้าขนมขนาดโน้ยสัตว์ไอ้ถ้าก้มตัวปลื้มเรื่องโตมือยังตกไอ้ขยมตกไอ้ขยมไอ้ก็สัตว์ไอ้นั่งเกมียนบ่มน้องทานหนึ่งเต้าจับในตำไรเด้จับในตำไรนั่งอควาดนั่งซองคางหายเต้าสหกาจมวยหนึ่งสัตว์รุยกับบาลเขียวนั่งเปรนาเดอไอ้นั่งจับจำเพลงตำไรนั่งขวะให้ออยรุยนั่งเวมรูมจิตมือเองเคยเนี่ยนะไอ้เต๋อสหกาเนี่ยเต๋อสหกาจีมวยกันไก่ตัวเตี้ยดาวเต๋อเวงดเพลงใช้เสร็จตึกเต๋อก็ปราบพังไก่ไปยมนั่งเลือกปูพนมบายหมดชั่วแต่ยุ่มนั่นนะไอ้ตึกเวงตั้งแต่เคยตักอะไรนั่งแกบยุ่มแต่นั่งเมียนตึกไอ้จังตั้งสับตักไอ้ตั้งหาตั้งตัวจับเนยตั้งไรนั่งเจาะคลุนเวียโต้เหม็นปันท้ายเวียไอ้ตั้งกับไอ้สลักจีสลักไอ้นั่นเด็ดจับตั้งในบ้านนอนบ้านจับเนยตั้งไรนั่งใบจังสองแขนใบตัวรวยกับบาลเขียวรวยทอมรวมจิตเนยจังต้องอ๋อรวมจิตพเนจรนั่งดาวแต่รวมจิตพเนจรจังเต้ไรนั่งก็รถประทับประพิงเต้นักเคยจังล้วนนั่งเต้ขวักพเนจรจะให้ก่อนนักเคยทัศน์ใส่ตักเต้ลือสำเร็จกันกายยมให้กันกายนั่งกายจะด่าโม่ดิเนี่ยเอายมนั่งกับใบหมดจู่ห้องทำไรนั่งก็เต้ดาวเต้ดาวเต้หนึ่งหมดจู่ห้องนั่งกายกี่ไอ้หมอกแหงมาทำไรนั่งเถี่ยจู่ห้องบะก้องวับบัดเต้ก็น่ะนี่ซอบันเจ้าเคยตาการใบบะซ้ำเมื่อกี้การมันรวมคืนนี้นั่นคือเมียนโตทอมะเมียนโตทอมะเธอไอวินนี่อันตรายเธอไอ้เนี่ยประสมัยสัมปุตปองเลิกเรื่องนี่เตียนนั่งมวยจับตาไปเข้าต่างหลายอัดสดาบเดินไปเข้าในกรงกาสัมปีนั่งอัดเมียนสดาบไปอัดสดาบเราโฮดได้ปองเลิกเรื่องนี่เตียนบริจีเตียนได้ชโลใบบะคืนเรื่องไอ้เดตเตียนได้จังซอบันเจ้าเคยทักกาชโลกาประกับประจักษ์คืนนั้นใบบะซามกีคืนนั้นขมืนบานพอลประยอไอ้กราวปีวินิสกรรมการลางไล่ปีเข่าต่างหลายอัดสดาบมันตรำแต่อัดสดาบเทใบเต่าตูปองทับบ่อปิดปองได้จำรานส้มปองกงจีสกนองบทัวจ้าเรื่องเดวิวิทย์ระบักยมพระองค์นี่พระองค์มันจำบัดดัสรายเทพโพธามันอายดัสรายบานไล่ดันจังที่เป็นพระองค์จังที่เป็นพระองค์จังที่ได้ถ้าไอ้พระองค์กุ้งยึดสกจ้านะแล้วนี่มองประมาณนั้นแต่ยังโดยจะโจลมองนินติเจ้แล้วนะสมสกายเป็นนักเส้นจำสายจำยืนประต่อคลำสาเตี้ยโดยสาแต่เรื่องนั้นกรอยปีพระองค์บานตูเมียนมาดองปีดองมันสะดับหายตัวบานพระองค์นิมนต์เยี่ยงใจหนึ่งปีกรองเก่าสัมปีปีวัดโคสิตารามนั้นชุบโตตกันปริปาริลายิกะนั่นไงให้ตัวตามพลอยตัวพระองค์บานเยี่ยงบันบาดเยี่ยงปรบริสัตนั่งตามนั่งรอโฮตัวพระองค์บานเยี่ยงตะดาลปรีปาริลายกะอันนั้นสมสังขัยตรังนั้นสันกนาสมอปกุลนะนะพุทธบริษัทบาสบาสิกาสเรย์โปรดแต่งออกบานตัวตูลสันดาภัยในเรื่องราวปีโคกรองเก่าสัมปีนาเก่าสัมปีนาปีโควัตโตเรื่องราวได้เตะตรงจมวยนังปีโคกรองเก่าสัมปีนี้พุทธบริษัทบานสันดาภัยเรื่องให้កើតឡើងគឺទូចតាយទេពោណាកើតឡើងនឹងមិនជាច្រើនគឺកើតឡើងអំពីពីខុពីពួកដែលមួយពួកជាធម្មកថាហើយមួយពួកជាវិន័យធរដែលជាអ្នកត្រួតត្រងផ្នែកការបដិបត្តិព្រះវិន័យហើយនឹងការសំដែងធរហ្នឹង
เรื่องให้คลำซาโดยครูเจียมจับานเลิกลางติดตามปปุติกาในขนมเปรียตกถาอายุสังเกตเคยตีมุ้ยคือการลางใจหนึ่งปีกาหยุ่งนะหยุ่งเราเวียงคณีหนึ่งคณีตัววิ่งตัวเมาให้เพื่อไอเมียนในสิกได้ส่องไซม์เจ็ดได้สระไอมันแม่นตัวติดอย่างนั้นปะคือเมียนปิโกส่องได้จีสาวะแต่งไล่ได้จีสกุลนั่งปรามรวยรูปในคางพนัยเปรียบวินัยโถไอคางพนัยเปรียบทอมมากระทึกปรามรวยรูปไอจอดประการคณีเตรมแต่เรื่องการโจลบกุลนะโจลบรรทุกนามัยโดยมันบานสะอาดบานให้กับดอกสไลเนี่ยแต่ได้สไลมันดอกดัดสร้างตัวจีเรื่องประกวดประกันคณีไอ้บังก้อตัวจีจุ่มลวกจุ่มลวกนั้นมาปีเรื่องไอ้ทำมาปีกาใบบะซามกี้นะมันเมียนการรวบรวมคณีนะโทนั้นคือถ้าอัดเมียนสันตาวสะโทนะมันเมียนสิกได้สันโตระเวียงคณีตัวเป็นตัวเมาไอ้มันแม่นเต็มแต่ปีโคเตียงปีปูนั้นตระบาลใบบะคณีดอยการุบกวนดอยกาโยงโยงคณีระเวียงกลัวจ้าระเวียงเสกกวนเตะนะเราดอลเมียนปปูเตปดานาปีโคในไอ้หนึ่งบอดิสัตต์แต่งลายการล้อดัดใบดัดตึกก็รู้นะเรื่องจมลูกน้องการล้างปุ๊บบอดิสัตก็ออกสัตที่นะมันเมียนกายจังเพื่อจังฮันวันโจในดับใบบานตุ่มลูกบ่มร้องเปรียบิโคซังหมดเตี้ยเต้คือตราบานออกสัตที่ออกจมเนื้อขนมกาได้ตุ่มลูกบ่มร้องเปรียบิโคซังขนมเป็นศาสนาไอเมียนปุ๊บบารมีกรุจิมิจฉะประอังตรงกงจะทอดเมียนอะไรพ้องในแต่ปิโคแต่งลายทับปะอังในมวลกองเจี๊ยสกนองท้อไอเจ้าตุ่มรอมแต่ปัจจุบันวิ่งในเจี๊ยเรื่องมวยแต่ตะการซอยเคยปีปัจจุบันไอยังเจี๊ยปัจจุบันเรื่องนะแต่กูอัดเจี๊ยสไลบ้านก็อัดเจี๊ยสไลเตอร์เมียนสิกได้สันโตสามกีคณีกุมอ้อยนับเปิลแต่เรื่องราวการลางให้ยังสกสดายสกสดายในทางเรื่องเวียตัวซาให้ยังนอมคณีบังกอตัวจีจุ่มลูกใบบะคณีลอยซาแต่เรื่องมันซ่อมหนังการล้างโดยจียังกึศมือสมัยแต่เนียงวิสาขามุ่นหนังเจงบีบเตะปุกบ่อเนียงบานประดำตะโกนใส่กาณาเด็กโกนตะคางสวามัยโกนกลมนอมเพลิงคางกราวโจลขนมไอ้กลมนอมเพลิงขนมเจงกราวอันนี้บันดาลมาบอกลูกปุ๊กก็นั่นกรู้ไอ้ยังนำมันปีโคแต่งลายก็มันกูนึงน้อมเพลิงเต้นั่งจะเพลิงไงกรู้อยู่ยงกันนะจะเพลิงให้เพลิงแต่งอ้อนนั่นน้อมใบบะสามกี้น้อมเอาใบบะกาบงรูบงรวมยังกลมทาเลยตอนแต่สมัยกาลปปุ๊ดกาลปีเชียงปีปอนปรามรวยหกสับปีชนามุนให้ปัจจุบันนี้ยังก็เคยเมียนวัดมวยจำนวนตัวตามบรรดาขาดคลานขนมพูมนั่งเมียนวัดมวยไอ้ดอลลาร์ไปอยู่อยู่ทั้งใบบะวัดนะเตยเจียมมาคางนั่งวัดทำไมมาคางที่วัดจ้ะอันนั้นได้สาไอ้ได้สากาใบยงยงคนนี้ไอ้กาณาตะบะใบวัดเวทระใบมันด้วยนะใบบะมันด้วยใบบะบอดิสัตว์โคซองนาตือจีบใบคณีเตอร์มุนบ้องใบวอดประตูปิดใบวอดเตอร์เมียนประสังเตอร์ใจคณีอาจารย์เตอร์ใจคณีไอปุ๊บบอร์สัตใจคณีเตอร์ให้บังก้อจีจุ่มลวกกัดหลังให้วอดจานังวอดทำไมนั่งประกวดประกันคณีไอจับดาวเมียนรึกเมียนปีอวดดะคณีถ้าวอดนี่เวลาเชียงวอดนู่วอดนู่รอเชียงวอดนี่จังเตอร์ไอยูยูทั้งใบบะจีปะจีปุ่ยจีกรมให้โจลคณีมันโจเต้ครูก็น่ะโจลเนี่ยมันโจเต้ในศาสนาแต่มวยก็น่ะศาสนาแต่มวยทอแต่มวยกุนลงแต่มวยไอ้ดาวไปเลยใจคณีไอ้กาเดลมันตรีซองโจตัวดอกสไลก็ดอกมันบานนั่นครูก็น่ะดอกหัดบานเต้นะมูลค่าได้บานตัดดอกหัดบานได้ซาแต่กาประกวดประกันคณีมันเมียนสันตอสะทอนั่นคือมันไอ้ดอกบานเนี่ยให้เรื่องราวได้ไอ้ดอกบานนี่ยังหนึ่งตามดานในวิลเลียสไอเดตรีสายตีดก็น่ะปรัวเรื่องนั้นมันตอนดัชไรได้บอกกาลแต่พระสมมาสามพุทธปองเยี่ยงโจลขนมไปปาลิลายิกะหายคือปองเตากงหรือขนมตีนออกกาลอยู่ออกมวยวัดสายก็น่ะนั่งออกกาลอยู่นะดำไปปิโคแต่งลายนั่งดอกสายปัญหาเจ้า
กันนะไอ้ดอกสายปัญหายังไม่หยุดโยมการนาแต่เทวดาก็ชโลคเนี่ยใบบะเนี่ยไอ้ปีโคในก็เจจิปะจิปุปุตบอริสัตต์แต่งไล่แต่ทลบตุนุกบ่มร้องก็เจจิปะจิปุไอ้มันแมนเจียนเนี่ยตัวตายเต้ปอมาอังคือจีทอมมากระทึกได้เมียนกิดแต่เนียมระบายระบายมาอังเตี้ยจีระบายระบายข้างภายในเนี่ยตรงตรงเปรียวินัยในเชียววินัยทอไอการละเมียนทอนังการล้างตาเนี่ยนาสู่บ้านคือระมัยใบบะเนี่ยกระดาวกระหายนาชลวตัวเต็งเนี่ยวิเวทิกอตรบานการล้างไอการได้ดอกสายนังมันบานดักสายเต้เรื่องแต่งอ่อนนั่นคือเราหดดอลแต่ทาอยู่อยู่ต้องดัดจังหันแต่มองสมัยเปรียก็ดัดจังหันได้พอในปีโปรพุทธบริษัทในกรงเก่าสองปีนั้นเมนตุเมียนสัตย์นาทีดำใบบานตุนุกบ่มร้องปีโปรมาจ่าสัตย์นั้นตรีบานใบบะคณีอ่อนแต่หายมาคางปะนี่มาคางปะนุนอไว้ใบบะจมลูกนั้นสรุปให้ได้ใครมาวิ่งท่าเรื่องราวแต่งอ่อนนั้นคือดอยกายยุ่งยงปีพรัวเอติปอลรบบ่มนุมันเนี้ยคือเชียนเนี้ยบังฮัดบังเรียนนั้นคือเมียนเอติปอลนะพ่อโอ้แต่ฮอท่าครูบังเรียนมันเนี้ยครูบังเรียนเอาขนมสลากอมวยแต่กอดเราบานบังฮัดบังเรียนซะจะเรียงรอไงไงนะก็กอดเราจุบซะว่ากอดได้ก็เลยแต่กอดมันเป็นจัดจะมวยนั่งในยุสลาคือเงี้ยแต่กอดในยีเปี้ยมันเป็นจัดกอดในยีเปี้ยยุ่งยงบันดาซะระบอกกอดแต่งไล่คือเราแต่สะดับไปก็เลยอันนี้ยังมันจำไปตลอดสมัยปุตติกาเต้นยังอุติฮอถ้าครูบังเรียนมันเนี่ยจะคือกอดเมียนเอติปอลคือกอดเราบานอบรมเราบานเปลี่ยนประดาวเสรบอกกดจีเรียงรอทั้งไงแต่กดมันสบายจัดเรื่องไอ้มวยกดมันเป็นจัดเรื่องไอ้มวยให้กดโยเรื่องได้กดมันสบายจัดนั่งตื้ออ้อยเป็นใช่ในเรื่องราวต่างอ้อนนั่งคือมันอยู่ประมาณเต้นแต่คนเสกดังเดินยี่ยี่กดดังเดินยี่ไอ้การน่าได้กดเดินยี่คลั่งมันอยู่ประมาณเต้นเนี่ยมาค้างติดนั่งตัวบ้านดำดังไงให้เต้ในยี่ตอบตอมาเป็นเรื่องราวนั่งคือตื้อใช่ตู้ล้างได้ซาแต่เรื่องตัวตาก็ได้นะเปียกมาเยิ้งเตาบานนี่ยีท่าตุ่มเบามันชื่อยกเชิดจะก็ได้เรื่องนั้นมันกลัวการล้างซอกให้เยิ้งเตาโยกเรื่องราวนั่งหม้อบังการไอเตาจะปัญหาอันนี้เรื่องตีมุ้ยคือเรื่องท่าโยงโยงขณีตีปีคือบังกอจุ่มลูกตีใบใบบะสามกีตีบุญเหมือนเมียนสัมตอสะท่อคือท่อสัมดอกให้ได้บุญยางนี่เองได้น้อมเอาพิโคเนสมัยกาลนุประกวดประกันคณีมันบานดอกสลายในปัญหานั้นเพื่อเอาเรื่องราวนั้นตราบานแช่ฉาบล้างไอ้ดอกสลายมันตัวจบอันนี้เราขนมตำหนักกาลนึงก็นั่นนี่คือเรื่องมุ้ยได้เกิดล้างได้เปรตสมาสามปุ่นปองบานลึกเตี้ยอุติห่อกุมอ้อยสมัยกรอยนังกาดเมียนนะกุมอ้อยสมัยกรอยนังกาดเมียนจังบานปะอองนังเลิกเจนิตีนนิตีนขนงนิตีนต่อต่อเนี่ยดำใบดาเตือนดอปีโคแต่งไล่ดำใบดาเตือนดอสาวะสาวิกาแต่งไล่ดำใบดาเตือนดอเตปดาเอ็นเมียพรมแต่งอ้อท่ากุมใบบะสามกีเนี่ยไปรวบรวมคณีเจียทลงมวยเตอร์ดำใบจังบ้านในสิกดายศกอันนี้ป้องบ้านกาปีเจียเจียฮัดรวยจะสลายแต่ให้ดำใบกลุ่มอ้อยกรอยมอเนี่ยมีนเรื่องราวใบบะสามกีคณีแต่ใบบะดังแต่ขดขาดทอมไม่ก็นะอันนี้ยมนาบ้านโจรวมมีนประมาณปนังดำใบเกณฑ์ดาลครูเจียมจ่าดำใบบรรทอสมรรถนะก็นะสาธุอาภกุลนะดาสาแต่มองไปเวลียังบ้านเกี่ยติดได้ตาหายนะติดติดจังไงลูกเป่าบ้านช่วยสมรู้ไปเตอร์ทั้งไงนี่ก็นะให้ยังบ้านเลิกอัมพีเรื่องตีพรำนกนองทอมมาปตอตกฐานนกนองเยี่ยมกะแวะคือเตะตรงกี่มวยนกปิโคกรองเก่าสัมปีดาลเมียนกาวิวีชลอดแต่ชลุกตัวเต็งขี้นี้นั้นเราหดดาวเชียนตัดดาวกาใบบะระเวียงสังหนึ่งสังใบบะระเวียงปุตตบริษัทมันตรำแต่บนนอเชียนดาวกาใบบะรวมแตงเตวดาเมียปรุงแตงไล่ดาวจีเนียความโตนุกใบจีปีกาตัวจีกาลาฮอลต์ตีดน่ะให้กาใบบะนี่คือไปชมจมวยหนึ่งวินิสกรรมดาวทมเทนนะจังเปรียสมาสัมปุตบรมครูชีเปรียโวระใบดาปองบานตูลเมียนการรุมเล็กท่าเปรคลาญโยมปุตวาสัตส่งใบแต่เปรียสมาสามปุตเนี่ยเปรคลาเกออสดาบได้นะ
จังยืงไปจานาครูนยืงทั้งจะยืงเชียนหน้านะดันยืดเตอร์เตอร์เด็กเกสดับกรุบขณีนุเปคลาเตอร์กิเลนังวิอัดคลายเปรียเตสมบัยแต่เปรียก็เวมคลายได้กิเลนุกิเลมันเมียนขนมเปรียเตแต่เมียนขนมบกุลเตยโดยจะเมียนเอาขนมพิโคปีรูปนั่นคือพิโคดาจีทำมากระทักนั่งพิโควินัยโถลงตอนจะเปรียรหันนะจังโลกนั่งเมียนกิเลสเป็นนั่งอักเลสโตสะนั่งกิเลสเมียนเนี่ยนั่งคือท่าเริงทั้งอัดคลายสมบัยแต่เปรียเป็นเนี่ยดาวแต่เป็นปทจุนเมียนคลายไอ้เนี่ยแต่เปรียสมาสัมปุตปองลูกอ๋อกิเลสตั้งลูกเลยเมียนกาคาเทียนในกาในติดเทเมียนเริงทั้งไอ้อัดเมียนขนมประหารประเทศระบาปองเต้ปันท้ายพิเคราะห์ปีองนั่งเมียนเราดาวตูปรับปองทัศน์ปองกงจะสกนงปทัวจ้าเรื่องเคลียร์ปองชลุเวียตัวเตยนี่มันอายจำใบเชียนอการดอสไรบานเต้จังตูปองจังเตียนยันโยมเออให้เจ้าเรื่องยังรัวในปัจจุบันสับไงวิเวียจิมลุไอการล้างไปคลาเตยังดอสไรตามหาตามไปใจไอจังเตยละมอมละมอมก็ยังใจเมียนกาอนุกรุสันดาวเมตาเด่นกมอ้อยเรื่องนั้นเวียเจตการล้างให้กันนะการล้างหายหมดมวยตัวหมดมวยนั้นเจตเตอร์ก็ไอ้มวยก็ไอ้ดอกไปหรือก็เปี่ยไปจะระบายยืนนั้นโดยจะดาวโดยลมเปงยังไงแกหาทางลมเปงโพลคือหมดดาวคือหมดนั่งจะกับรกดาวเนี่ยตัววิ่งตัวเมานั่งขมิ้นบานสิกระได้สกเต้กินยีมาพรำไอ้ปะไทม์ดอกดับกินยีดับปะไทม์มาโรยยังตั้งไอ้ปะไทม์อัดใจละอ้อเต้ปะไทม์สัตว์ตาทุ่นทุ่นตัวเตี้ยไอ้ปะไทม์สัตว์ตาหนำเตี้ยมอมดันยีแต่ลือหายนั่งชื่อจับซึ่งหลังสลับคลุนนี่จังนะนั่งโจลจัดแต่งจังให้ดาเทือนจังเต้าวิทเทือนไอ้เหมือนนู้นนั่งกระดาษกับไฮเตอร์กระดาษกับไฮเตอร์บังการเต้าจีเพียบมัวมองบังการเต้าจีกาชื่อจับบังการเต้าจีกาคุ้มคั่งวิจัยตะใบบะเต้วิจัยตะใบบะใบบะระหูโดยเชี่ยพิโคเตียงปีอังนั่งไงเดมิเอ็นโกนซาระหูดาวตะพรำร้อยขนมอังพรำร้อยมิเอ็นโกนซาพรำร้อยหลังมาปอนปีเนี่ยในมาปอนปีเนี่ยนั่งเนื้อบริษัทจึงวอดเตี้ยกรอนแต่เปรียสมาสัมปุตเจงปีวอดโคสิตารามนั่งตือบานประหารจะปีใบทั้งไงปนังยันยมดักบายเขาสั่งนั่งก็ใบบักเคลียนั่งเลนเมียนเนี่ยเมาไอ้จังตือไอ้ป๋องก็นิมนต์เยี่ยงตะกงเนื้อเนี่ยปรีปาริลายกะนั่งหรือก็ปรีเรกตะวอนนั่งได้พระองค์ตกงจำวิสาโนตีน้องวิสาตีดับหนึ่งให้เนาะขนมคลำซาเรื่องนี้ตูลเปรมกุมยมกนาจังปเจธาจุ่มลุงกนาเวกาดเมียนหายเปรอะบรมสมาสัมปุตพระองค์ตรงตราสัมดายตาไอ้ทั้งเดินนอนไปกาดเมียนจุ่มลุงนั่งคือกิเลสซอดนะเนี่ยโยมกิเลสนะกิเลสเมียได้ไปโจลตือเมียนโลเพะกิเลสโตสะกิเลสโมหะกิเลสไอเรียกเกะเมียนเนี่ยเตทเทไอจะได้มันการเรื่องการจะเจมันดับมันเพื่อตามมันโจยอมมันดับเหมือนเนี่ยไอ้นั่นคือท่าสัตว์ตะกี้ไรสุดท้อได้เพื่อเอายืนนั่งวินิจเพื่อเอายืนนั่งอันตรายจังยืนดังจังหายเบอร์สันเจสับเพียบจัดนั่งเวลาล้างขนมกันนั่งก็กวาดใบบานดังให้บังเอาอันจัดนั่งเด่นเอาอันจัดนั่งเพื่อเมตตาจัดนั่งไอ้ลำใบบานกาอนุกรุนั่งนะหนูครูเต้ทอยจอมาวิ่งนึกการกุมขังนั่งเองแล้วนี่ยันยมปวดบ่อสัตว์ได้เดาแต่พลิกมือเมาให้เงินนั่งดาวแต่เวียจะบอลเมาแล้วจังวอลเทคได้เตียนสมมติสไลก็จำสายวัดทอลังปีเมาอย่างยมเดาแต่จะล้อมเมาอย่างนั้นนะสมการคันไตเปโตฟังมันตอนเวียนยัยใจเวียนยัยปัญญาจะล้อมเมาเหมือนนั่งไงนั่งไงนั่งจะล้อมเมาให้สมการคันไตเปโตแล้วเดาแต่ปีวิเลียบานคายนะดาวแต่หายได้ให้ไอ้นั่งมันต่อนึกเรื่องพิโคเก่าสัมปีนี่ต่อแต่เตี้ยแต่มันนึกมันจับสมลึกน้ำหากุศลทวายจมพุสมได้เปรียกแก้มหาสังเกตสมได้เปรียกสังขณิโยสมได้เปรียกสังโยรองสมได้ปุตเจมีสมได้ปุตเทรานุเทระครุปรังโยมเหยียดปุตตบริษัทต้องอ้อสมคงจะสกนงลบในปุตศาสนาตะตัวบานนดามังกุลโปดับประสาเตียงบุญคืออายุวันนะสกหะปุเละกับใบเคลียงเกลียดลายวัดเมียนตูนกรมโยมกนาตั้งปีอังสมมาสกาอ่อนกายกราบทวายบังกรมเลียนนึงจำรานโปรลี